والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުގަނޑުމެންނަށް ދެއްވަވާ މަތިވެރިވެގެންވާ ޘަވާބާ ނިޢުމަތުގެ ތެރެއިން، ޘަވާބާ ނިޢުމަތް އެކަލާނގެ ދެއްވަވާ އެއްކަމަކީ މީ ރިވެތި އަޚްލާޤު. ރިވެތި އަޚްލާޤޭ ބުނީމަ އޭގެ މާނައަކީ ވަރަށް ބައިވަރު އެކި ވައްތަރުގެ އެކި ކަހަލަ އަޚްލާޤުތަކެއް އެބަ ހިމެނޭ. މިއަދު އަލިއަޅުވާލަން މި ގަސްތުކުރަނީ އޭގެ ތެރެއިން ޢަފޫ ކުރުމާ ބެހޭ ގޮތުން، މާނައަކީ މަޢާފު ކުރުމާ ބެހޭ ގޮތުން، ކީރިތި ޤުރުއާން އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް މިކަމުގަ ދައްކަވައިދެއްވާފައިވާ ރިވެތި ނަމޫނާއާ ގުޅޭ ގޮތުން. މިގޮތުން އެންމެ ފުރަތަމަވެސް ޢަފޫ ކުރުން ނުވަތަ މަޢާފް ކުރުމަށް ބަލާލާއިރުގަ، އަސްލު މަޢާފްގެ މާނަޔަކީ ނުވަތަ ޢަފޫ ކުރުމުގެ މާނަޔަކީ ޢަރަބި ބަހުން ބުނެވެނީ އެއީ، ކަމެއްގަ މީހަކު ގޯސްކޮށް ނުވަތަ އެގޮތަށް ކަމެއް ކުރީމަ، ގޯސްކޮށް ކަމެއް ކުރީމަ، ނުވަތަ ތިމާޔަށް ދެރަވާ ކަހަލަ ގޮތަކަށް ކަމެއް ކުރީމަ، އެކަންކަމުގެ ބަދަލު ނުހިފާ އޭނާ ދޫކޮށްލުން. އެއާ ދެކޮޅަށް ކަންތައްތައް ނުކޮށް، އެމީހާ ދޫކޮށްލުމަށް މިކިޔަނީ ޢަފޫ ކޮށްދިނުމޭ ނުވަތަ މަޢާފް ކޮށްދިނުމޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ މިސާލަކަށް، ތަނެއްގަ ނުވަތަ ކޯޓެއްގަ ތަނެއްގަ މީހަކަށް މަޢާފް ދިނުމަކީ އެއީ، އޭނައަށް ކަނޑައެޅިގެންވާ އެވާ ޢުޤޫބާތް ނުދީ އޭނަ ދޫކޮށްލުން. އެ މިކިޔަނީ މަޢާފް ކުރުމޭ މިކިޔަނީ. މަޢާފް ކުރުމުގެ މި ސިފަޔަކީ މީ ވަރަށް މަތިވެރިވެގެންވާ ސިފައެއް. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރޭގަ ހިމެނިގެންވާ އިސްމުފުޅެއް އެއީ އަލްޢަފޫ. އަލްޢަފޫއަކީ، މާނައަކީ އެކަލާނގެ އެއީ ގިނަ ގިނައިން އެކަލާނގެ އަޅުތަކުންނަށް މަޢާފް ދެއްވާ ފަރާތެއް ކަމުގަ ވާތީ. އެކަލާނގެ އަޅުތަކުން އެކަލާނގެއަށް އުރެދި، އެކަލާނގެ ކަނޑައަޅުއްވާފައިވާ، އެކަލާނގެ ޙައްޤުތަކަށް އަރައިގަނެ، މި ހުރިހާ ކަމެއް ކުރައްވާއިރު އެކަލާނގެ އެއީ ގިނަ ގިނައިން ޢަފޫ ކުރައްވާ ފަރާތެއް. މަޢާފް ކޮށްދެއްވަނީ. އެކަންކަމުގެ ޢުޤޫބާތް އެކަލާނގެ ނުހިއްޕަވާ، އޭގެ ބަދަލުގަ އެމީހުންނަށް މަޢާފް ކޮށްދެއްވުން. އެހެން އެކަލާނގެ އިސްމުފުޅުތަކުގެ ތެރޭގަ އަލްޢަފޫ މިއަންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ސީރަތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާފި ކަމުގަ ވަނީނަމަ، މިކަމުގެ ވަރަށް ރިވެތި ނަމޫނާ އަޅުގަނޑުމެންނަށް ފެނިފައި. އަޅުގަނޑުމެން މީގެ ބައެއް ހާދިސާތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާތޯ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދީނަށް ގޮވާލުމަށް ފެއްޓެވުމާ އެކީގަ، އެކަލޭގެފާނާ ދެކޮޅަށް މައްކާގެ އަހުލުވެރިން މުޝްރިކުން އެކަލޭގެފާނާ ދެކޮޅަށް ތަފާތު އެކި ކަންކަން ކުރަމުންދިޔަ. ތަފާތު އެކި އުނދަގޫތައް އެކަލޭގެފާނަށް ދެމުންދިޔަ. އެކަލޭގެފާނާ ބެހޭ ގޮތުން ތަފާތު ވާހަކަތައް އެމީހުން ދެއްކި. އެކަލޭގެފާނާ މުޚާޠަބުކޮށް ތަފާތު ބަސްތައް އެމީހުން ބުނަމުންދިޔަ. އަދި އެކަލޭގެފާނަށް މި އުނދަގޫ ކުރުމުގެ ގޮތުން އެކަލޭގެފާނު ހިނގާ މަގުތަކަށް، މި އެކަލޭގެފާނު އެ ހިންގަވާ މަގުތަކަށް އެކަލޭގެފާނު އުނދަގޫފުޅުވާނެ ގޮތަށް އެއްޗެހި އަޅާ މިފަދަ ބައިވަރު ކަންތައްތައް އެމީހުން ކޮށްފައި. އަދި އޭގެ އިތުރުން އެންމެ ފަހުން އެކަލޭގެފާނު އަވަހާރަކޮށްލުމަށްޓަކާ، ޝަހީދުކޮށްލުމަށްޓަކާ އެމީހުން ތަފާތު އެކި މަސައްކަތްތައް ކޮށްފައި. މުސްލިމުންނާ ދެކޮޅަށް އެކި ހަނގުރާމަތައް ކޮށްފައި. އަޅުގަނޑުމެން އެނގެން ބަދުރު ހަނގުރާމަ ބަލާލާ، އުހުދު ހަނގުރާމައެއް ބަލާލާ، މިއިން ކޮންމެ ހަނގުރާމައެއް މި ކުރެވިފަ ވަނީ އެމީހުން ވަނީ މުސްލިމުންނާ ދެކޮޅަށް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ވިސްނަވާލައްވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހުގަ، މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހު އެކަލޭގެފާނަށް އޮތް އެމީހުން ކިބައިން ބަދަލު ހިފުމުގެ ބާރު. އެހެންނަމަވެސް، އެކަލޭގެފާނު ކިހިނެއްތޯ ކަންތައް ކުރެއްވީ؟ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވެވީ، ތިޔަބައިމީހުން ދާށޭ، ތިޔަބައިމީހުންނަކީ ތި މިނިވަނުން. ތިޔަބައިމީހުން ދާށޭ، ދޫކުރެއްވެވީ އެކަލޭގެފާނު. އެހެން އެތައް އަހަރުތަކެއް ވަންދެން އެކަލޭގެފާނަށް އެބައިމީހުން ދުއްތުރާކޮށް، ގޯނާކޮށް، އެކަލޭގެފާނުގެ ދަޢުވަތަށް ހުރަސްއެޅުމަށްޓަކާ އެހާ ބޮޑެތި މަސައްކަތް، އެހާ ބޮޑެތި ކަންތައްތައް އެމީހުން ކުރިޔަސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހުންނަށް މާފް ދެއްވި. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެކަލޭގެފާނަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަވޭ، އެބައިމީހުން ކުރާ ކަންތައްތަކަށް މާފް ދީ ދޫކޮށްލުމަށް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، فاصفح الصفح الجميل، އެންމެ ރިވެތިވެގެންވާ ގޮތުގަ ކަލޭގެފާނު އެބައިމީހުން ދޫކޮށްލާށޭ. ބަދަލު ގޮތަށް ނުހިފާށޭ. މީގެ ހަމަ ހާދިސާއެއް އަޅުގަނޑުމެން އަޑުއަހާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ އަހުލުވެރިންނަށް ދީނަށް ގޮވާލައްވަވާ ހެއްދެވުމުން މި މައްކާގެ އަހުލުވެރިން އެކަލޭގެފާނަށް އިޖާބަ ނުދެއްވެވީމަ، އެކަލޭގެފާނު ވަޑައިގެންނެވީ ޠާއިފްގެ އަހުލުވެރިންގެ ކައިރިއަށް. އަޅުގަނޑުމެންނަށް ވިސްނާލެވިގެން އެކަލޭގެފާނު މިހާރު އަޅުގަނޑުމެން ދާއިރުގެ ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ގޮސް ޠާއިފަށް ދާއިރުގަ އެހާ ކައިރި ހިސާބެއް ނޫން އެއީކީ. އަޅުގަނޑުމެން މި ޒަމާނުގަ ވެސް މި ދެވެނީ ދެތިން ހަތަރު ގަޑިއިރަކުން މި ދެވެނީ. އަނެއްކާ އެއީ ނުލާހިކު އުހުގަ ވާ ތަނެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އޭރުގަ ވެއްޖެޔާ އަޅުގަނޑު ވިސްނަވާލައްވާ އެ ދަތުރުގެ އުނދަގޫކަން ހުންނާނެ މިންވަރު. މައްޗަށް އަރަންޖެހެނީ، ފަރުބަދަތަކުގެ މައްޗަށް އަރަމުން ދާން މި ޖެހެނީ. ހޫނުގަ އެކަލޭގެފާނު އިތުރު އެއްވެސް ކަމެއް އެރަށުގެ މީހުންނަށް ހިދާޔަތް ފެނޭތޯ، މި ދަޢުވަތު އެބައިމީހުން ގަބޫލު ކުރޭތޯ. އެހެންނަމަވެސް އެކަލޭގެފާނު ޠާއިފްގެ އަހުލުވެރިންގެ ގާތަށް އަޅުގަނޑުމެން ދިޔުމުން، މާނަ އެކަލޭގެފާނު ވަޑައިގެންނެވުމުން އަޅުގަނޑުމެން އެނގެންދާނެ އެރަށުގެ މީހުން އެކަލޭގެފާނާ ދޭމެދުގަ، އެކަލޭގެފާނާ ދޭތެރޭ ކަންތައްތައް ކުރެއްވި ގޮތް. ވަރަށް އިހާނެތިކޮށް. އެކަލޭގެފާނު ވަޑައިގަތީ އެމީހުންނަށް ގޯނާއެއް ކުރުމަށްޓަކައެއް ނޫން. އެމީހުންނަށް އުނދަގުލެއް ކުރުމަށްޓަކައެއް ނޫން. އެބައިމީހުންނަށް ދުނިޔެއާ އާޚިރަތް ކާމިޔާބުވާނެ މަގަށް އެމީހުންނަށް އެ ދަޢުވަތު ދެއްވެވުމަށްޓަކައި. އިތުރު އެއްވެސް ބޭނުންފުޅެއްގައި. އެހެން ނަމަވެސް، އެރަށުގެ މީހުން އެކަލޭގެފާނަށް އިހާނެތިކޮށް ކަންތައްކޮށް، އެރަށުގަ ތިބި މޮޔައިންނާ ކުޑަކުދިންނާ މީސްމީހުން ލައްވާ އެކަލޭގެފާނު ގާކޮޅަށް ހިލަ އުކާ، އެއަށްފަހު އެކަލޭގެފާނު ޒަޚަމް ކޮށްލާ، މި ހުރިހާ ކަމެއް ކުރުމަށްފަހުގަ، އެންމެ ފަހުން އެކަލޭގެފާނަށް މަޖުބޫރުވެ ވަޑައިގަތީ، އެރަށުން އެކަލޭގެފާނު ނުކުމެ ވަޑައިގަތުމަށް. އެކަލޭގެފާނު ނުކުމެ ވަޑައިގެން ވަކި ހިސާބަކަށް އެކަލޭގެފާނު ވަޑައިގެންނެވި. ދެން އޭގެ ފަހުގަ ވަކި ހިސާބަކަށް ވަޑައިގެންނެވި ހިސާބު އަޅުގަނޑުމެން އަޑުއަހާނެ. ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެންނެވި. ފަރުބަދަތައް ބެލެހެއްޓެވުމާ ހަވާލުވެ ހުންނެވި މަލާއިކަތާއެކުގަ ވަޑައިގެން އެ މަލާއިކަތަކު ޖިބްރީލްގެފާނަށް ސަލާމް ދަންނަވާލި ފަދައިން އެބޭކަލަކު ވެސް އެ ވަޑައިގެންނެވި ފަރުބަދަތަކާ ހަވާލުވެ ހުންނެވި މަލާއިކަތް ބޭކަލަކު ވެސް ސަލާމް ވިދާޅުވި. ވިދާޅުވުމަށްފަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ދެންނެވި، ކަލޭގެފާނު އިޒުނަ ދެއްވާށޭ. ކަލޭގެފާނު އެބައިމީހުންނާ ދޭތެރޭ ކަންތައްތައް ކުރާނެ ގޮތަށް އިޒުނަ ދެއްވަވާށޭ. ކަލޭގެފާނު އިޒުނަ ދެއްވައިފި ކަމުގަ ވަނީ ނަމަ، އެބައިމީހުން އަލްއަޚްޝަބައިނޭ ކިޔުނު ދެ ފަރުބަދަ ދެމެދަށް އެބައިމީހުންލާ، އެބައިމީހުން ހަލާކުކޮށްލައްވާހުށީ. ކަލޭގެފާނު އިޒުނަ ދެއްވާށޭ. އަޅުގަނޑު ވިސްނަވާލައްވާ، މީ އިހާނެތިކޮށް އެކަލޭގެފާނު އެއްވެސް ކަހަލަ ސަބަބެއް ނެތި، އިހާނެތިކޮށް އެކަލޭގެފާނާ ދޭތެރޭގަ އެބައިމީހުން ކަންތައް ކުރި. އެހެންނަމަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަފޫ ކުރެއްވުމުގަ އަޅުގަނޑުމެން ރިވެތި ނަމޫނާ އެކަލޭގެފާނު ދައްކަވައިދެއްވި. އެކަލޭގެފާނު މި ޙަދީޘްފުޅު ކުރެއްވީ ކީކޭތޯ؟ ތިމަން ކަލޭގެފާނު އުއްމީދު ކުރައްވަމޭ، އެބައިމީހުންގެ ބުރަކަށި، މާނައަކީ އެބައިމީހުންގެ ދަރިފަސްކޮޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރާނެ ބަޔަކު އަންނާނެ ކަމަކަށް. އަޅުގަނޑު ވިސްނަވާލައްވާ އެކަލޭގެފާނު އެ އުއްމީދު، އޭގެ މާ ގިނަ ދުވަސްތަކެއް ނުވެ، ގާތްގަނޑަކަށް 10 ވަރަކަށް ނުވަތަ 12 ވަރަކަށް އަހަރު ތެރޭގަ އެރަށު މީހުން އިސްލާމްވެގެން މައްކާ ފަތަޙަވުމާ ގުޅިގެން އެއާ ހާދިސާއާ ގުޅިގެން އެރަށުގެ މީހުން އެއްކޮށް އިސްލާމް ދީނަށް ވަދެ ޠާއިފްގެ އަހުލުވެރިން. އެހެންވީމަ އަޅުގަނޑު ވިސްނަވާ މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަންތައްތައް ކޮށްދެއްވާފާ ގޮތުން، މާނަ ކުރައްވާފާ ގޮތުން. އެހެން ހާދިސާއެއް އަޅުގަނޑު ވިސްނަވާލައްވާ. އަބޫ ޖަހުލުގެ ދަރިކަލުން ޢިކްރިމާ، ޢިކްރިމާ ބުނު އަބީ ޖަހުލް. އަބޫ ޖަހުލެކޭ އެއްފަދައިން ޢިކްރިމާ ވެސް ފުރަތަމަ މި ގެންދެވީ އިސްލާމް ދީނަށް ވަރަށް ޢަދާވާތްތެރި ގޮތެއްގަ މަސައްކަތް ކުރަމުން. މުސްލިމުންނާ ދެކޮޅަށް އެކި ހަނގުރާމަތަކުގެ ބައިވެރިވެ، މުސްލިމުންނާ ދެކޮޅަށް ތަފާތު އެކި ރޭވުންތައް ރާވާ މިކަންކަމުގަ. އަޅުގަނޑުމެން އަބޫ ޖަހުލް، އަބޫ ޖަހުލްގެ ދަރިކަލުން މި ޢިކްރިމާއަކީ. އެހެންނަމަވެސް ނިކަން ވިސްނަވާލައްވާ، އޭގެ ތެރެއިން ކޮންމެސް މި މައްކާ ފަތަޙަ ކުރެވުނުއިރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢިކްރިމާއަށް އަމާންކަން ދެއްވެވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމާންކަން ދެއްވެވި. ޢިކްރިމާ ގެނެވުނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް. ގެނެވުނު ހިނދުގަ ޢިކްރިމާ މި ދަންނަވަނީ، އޭ މުޙައްމަދުގެފާނޭ، ކަލޭގެފާނު ތޯއޭ ތިމަންނަށް އަމާންކަން ދެއްވެވި. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވެވި، އާދޭހޭ ތިމަން ކަލޭގެފާނޭ. އެހިނދު ޢިކްރިމާ އިސްލާމް ވަޑައިގަންނަވަނީ. އަބޫ ޖަހުލްގެ ދަރި އިސްލާމް ވަޑައިގަންނަވަނީ. އިސްލާމް ވަޑައިގަތުމަށް ފަހުގަ މި ދަންނަވަނީ، ތިމަންނަ، މާނަޔަކީ ތިމަންނަ މި އިސްލާމް ވަނީ ވަރަށް ލަދުވެތިވެ ހުރެގެން. އެއީ އޭގެ ކުރީގަ، މީގެ ކުރީގަ ތިމަންނައަކީ އިސްލާމް ދީނާ ދެކޮޅަށް ބައިވަރު ކަންތައްތައް ކުރި މީހެކޭ. ކަލޭގެފާނު ތިމަންނައަށް ދުޢާ ކޮށްދެއްވާށޭ، ތިމަންނަ މީގެ ކުރިން ކޮށްފައިވާ ކަންތައްތަކަށް މާފު ދެއްވާތޯ. ﷲ އަށް ދުޢާ ކޮށްދެއްވާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކޮށްދެއްވި. އެދިވަޑައިގެންނެވި ގޮތަށް، އެ އެދިވަޑައިގެންނެވި ގޮތަށް ދުޢާ ކޮށްދެއްވި. އޭގެ ފަހުގަ ޢިކްރިމާ ދެންނެވި، ތިމަންނަ މީގެ ކުރީގަ ވީ އިސްލާމް ދީނާ ދެކޮޅު މީހެއްގެ ގޮތުގައި. އިރާދަކުރެއްވިޔާ މީގެ ފަހުން ދެން ތިމަންނަ ވާނީ އިސްލާމް ދީން މަތިވެރި ކުރާ، އިސްލާމް ދީނަށް ނަޞްރު ދޭ މީހެއްގެ ގޮތުގައި. އަޅުގަނޑު ވިސްނާލާ ތަފާތު ވެގެން މި ދާ ގޮތް. އަސްލު މި މާފުކޮށް، ހަމައެގޮތަށް އަޅުގަނޑު ވިސްނަވާލައްވާ ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނު އަޅުގަނޑުމެންގެ އުހުދު ހަނގުރާމާގަ މުސްލިމުންގެ ތެރޭ ވަރަށް ގިނަ ބޭކަލުން ޝަހީދުވެގެން ދިޔަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަޚަމްފުޅު، އެކަލޭގެފާނަށް ވަރަށް ބޮޑެތި އުނދަގޫތަކާ މުޞީބާތްތައް އެ ހަނގުރާމާގަ ކުރިމަތިވެގެން ދިޔަ. އެ ހުރިހާ ކަމެއް ކުރިމަތިވުމުގަ އެންމެ ބޮޑު މޭސްތިރިއެއް ގޮތުގަ މި ހުންނެވީ ޚާލިދު ބުން ވަލީދު. އޭރު އިސްލާމް ވަޑައި ނުގަންނަވާ. މުޝްރިކުންގެ ލަޝްކަރުގެ އޭރު އެކަލޭގެފާނު ހުންނެވި. އެހެންނަމަވެސް އޭގެ ފަހުން އެކަލޭގެފާނު އިސްލާމް ވަޑައިގަތުމަށްޓަކާ އެކަލޭގެފާނު ވަޑައިގެންނެވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާފުޅު ކުރެއްވެވި ޚާލިދު ބުން ވަލީދަށް ހިދާޔަތް ދައްކަވާތޯ. ކޮންމެއަކަސް ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވާފައި ތިމަންނަ އިސްލާމަށްޓަކާ އެކަލޭގެފާނުގެ އަރިހަށް ތިމަންނަ އައީ އިސްދަށަށް ޖެހިގެންވާ ޙާލުގެ، ދެރަވެގެންވާ ޙާލުގެ. އޭގެ ކުރިން ތިމަންނަ އިސްލާމް ދީނާ ދެކޮޅަށް ކުރެވިފައިވާ ކަންތައްތަކާ މެދު، އެކަލޭގެފާނާ ދެކޮޅަށް ކުރެވިފައިވާ ކަންތައްތަކާ މެދު. އެހެންނަމަވެސް އެކަލޭގެފާނު ތިމަންނަޔާ ބައްދަލު ކުރެއްވެވީ އުފާވެރިކަމާއެކީގެ ހިނިތުންވެފައިވާ ޙާލުގެ. އެކަލޭގެފާނު ހިތްޕުޅު ނުލައްވަވާ، އެކަލޭގެފާނުގެ މި މާނައަކީ ޚާލިދު ބުން ވަލީދު ރަޟިޔަﷲ ޢަންހު ކިބައިން އެ ކުރިމަތިވެ ވަޑައިގެންނެވި އުނދަގޫތަކެއް، ދުއްތުރާތަކެއް މާފުކޮށްދެއްވެވި. އެ މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ނަމޫނާ ބަލަން މިފަދަ ބައިވަރު ނަމޫނާ އަޅުގަނޑު. އެހެން ހާދިސާއެއްގަ ޖާބިރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަންމެން ހަނގުރާމައަކުން އެއްފަހަރެއްގަ ވަޑައިގެންނެވި އިރުގަ މަގުމަތީގަ ތިމަންމެން އަރާމުކޮށްލުމަށްޓަކާ ތަނެއްގަ މަޑުކުރީމޭ. ތިމަންމެން މަޑުކުރީމޭ ތަނެއްގަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަރާތެއްގަ ގަހެއްގެ ދަށުގަ އެކަލޭގެފާނުގެ ކަނޑިކޮޅު އަޅުއްވަވާފަ، އެކަލޭގެފާނު އޮށޯވެވަޑައިގަތީ. ދެން ތިމަންމެން ބޭކަލުން ވެސް ވަރުބަލިވެ ވަޑައިގެން ހުންނެވި ވަރުން ތިމަންމެން ބޭކަލުން ވެސް އަވަހަށް މި މާނައިގެ ހިސާބަކަށް ނިދުނީ. ދެން ތިމަންމެން ބޭކަލުންނަށް ހޭފުޅު ލެއްވުނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޮވާލައްވަވާ އަޑަށް. އެކަލޭގެފާނު ވަޑައިގެންނެވި، އެކަލޭގެފާނު އަރިހުގަ ހުއްޓޭ އަޢުރާބީންގެ ތެރެ މީހަކު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅު ލެއްޕެވި ގަޑީގަ އޭނާ އައިސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަނޑިފުޅު ނަންގަވާފަ، އޭނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދިމާލަށް ދިއްކުރެއްވުމަށްފަހުގަ އޭނާ މިބުނަނީ، މިއަދު ތިމަންނަގެ ކިބައިން ކަލޭގެފާނު ސަލާމަތް ކުރާނީ ކާކު ހެއްޔޭ؟ ކޮން ފަރާތެއް ހެއްޔޭ؟ އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވެވި، އެކަލޭގެފާނު ކަންބޮޑުވެވަޑައިނުގަންނަވާ، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވި ﷲ. އަނެއްކާވެސް އޭނަ ސުވާލު ތަކުރާރު ކުރެއްވި، މިއަދު ކާކުވެސް ތިމަންގެ ކިބައިން ކަލޭގެފާނު ސަލާމަތް ކުރައްވަވާނީ؟ އެކަލޭގެފާނު ﷲ. މިގޮތަށް ތިން ފަހަރަށް ބަޔާން ކުރެއްވި. އެހިނދު އޭނާ އަތުން އެ ކަނޑި ވެއްޓުނު. އޭނަ ބިރު ގޮސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހައިބަތާ އެ ކަންކަމާ ހުރެ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ކަނޑިކޮޅު ނަންގަވާފަ އޭނަޔާ ދިމާލަށް ދިއްކުރެއްވުމަށްފަހު ކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވި، މިއަދު ތިމަން ކަލޭގެފާނުގެ ފަރާތުން، މާނައަކީ މި ކިބައިން ތިބާ ސަލާމަތް ކުރާނީ ކާކު ހެއްޔޭ؟ އޭނަ ދަންނަވާނެ އެއްވެސް ވާހަކައެއް ނެތް. ބުނާނެ އެއްވެސް ވާހަކައެއް ނެތް އޭނަ ޖަވާބު. އެހިނދު އޭނަ ބުނީ، ތިމަންނަ ގަބޫލުކުރާ ކަލޭގެފާނަކީ އޯގާތެރި ރަނގަޅު ހެޔޮ ބޭކަލެކޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާ ދޫކޮށްލެއްވި. ބަދަލު ނުހިއްޕަވާ އެކަލޭގެފާނު. މީ އެކަލޭގެފާނު ޢަމަލުފުޅު ކުރައްވާފާ މިވާ ގޮތަކީ. އެހެންކަމުން އެންމެހާ ލޯބިވެތި އަޚުން އުޚްތުން، އަޅުގަނޑުމެން މި ކަންކަމުން އަޅުގަނޑުމެން ނަމޫނާ އަޅުގަނޑުމެން ޙާޞިލު ކުރަންވީ. އަޅުގަނޑުމެން މި ދުނިޔޭގެ މި ދިރިއުޅެމުން ދާއިރުގަ އެކަކު އަނެކަކުގެ ކިބައިން ފެންނަ ކަންތައްތައް ނުވަތަ އެކަކު އަނެކަކުގެ ކިބައިން ފަހަރެއްގަ ދިމާވެދާނެ ހިތްހަމަ ނުޖެހޭ ކަންތައްތަކެއް. އަޅުގަނޑު މިސްކިތުގަ އަހުލުވެރިންގެ ތެރޭގަސް ދިމާވެދާނެ. އަޅުގަނޑުމެންގެ އާއިލީ ދިރިއުޅުމުގަސް ފަހަރެއްގަ އާއިލާ އެއް މެމްބަރަކު އަނެއް މެމްބަރަކާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހޭ ކަންތައްތަކެއް ހުރެދާނެ. ނުވަތަ އަޅުގަނޑުމެން އެއް އެކުވެރިޔަކާ އަނެއް އެކުވެރިޔަކާ، އެއް އަވަށްޓެރިޔަކާ އަނެއް އަވަށްޓެރިޔަކާ ދެމެދުގަވެސް ހިތްހަމަ ނުޖެހޭ ކަންތައް ހިނގާފަ ހުރެދާނެ. އެހެންނަމަވެސް އެއީ އަޅުގަނޑުމެން އެކަންކަން ހިތުތެރެއަށް ލައިގެން، އެކަންކަމަށް މަޢާފު ނުކޮށް، އަޅުގަނޑުމެން މި އެކަންކަމުގެ ބަދަލު ހިފުމުގެ ރޫޙު ޖޯޝުގަ ހުންނަން ޖެހޭ ކަމެއް ނޫން އެއީކީ. އޭގެ ބަދަލު އަޅުގަނޑުމެން މުސްލިމުންނަކީ މީ ޢަފޫ ކުރާ ބައެއް، މަޢާފު ކުރާ ބައެއް. މި ދުނިޔޭގެ ކަންކަމަކީ އެއީ އެކަންކަމުގެ މައްޗަށް އަޅުގަނޑުމެން އެގޮތަށް ހިތަށް ލައިގެން އަޅުގަނޑުމެން އުޅެން ޖެހޭނެ ކަންކަމެއް ނޫން އެއީކީ. އެހެން އަޅުގަނޑު ވިސްނާ ފަހަރެއްގަ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ މިއަދު ގޯސްކޮށް ކަންތައް ކުރާ މީހާ، އޭނާއަށް ވިސްނިގެން އައިސް މާފަށް އެދުނީމަ ނުވަތަ އޭނާއާ ދޭތެރޭ ރަނގަޅު މުއާމަލާތު ކުރެވުނީމަ، ފަހަރެއްގަ އޭނަ ވެދާނެ އެންމެ ހެޔޮ ރަނގަޅު މީހަކަށް ވެސް ތިމާޔަށް. ކުރީގަ ބަޔާންވެދިޔަ ގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސާލަކަށް ޢިކްރިމާ ބިން އަބީ ޖަހުލް މެން ފަދަ، ޚާލިދު ބިން ވަލީދު މެން ފަދަ ބޭކަލުން، އެ ބޭކަލުންނަށް މާފުކޮށްދިއުމުގެ ނަތީޖާ ނިކަން ވިސްނަވާލައްވާ، އެ ބޭކަލުންގެ ފަރާތުން އިސްލާމް ދީނަށް ވަރަށް ބޮޑެތި ނަޞްރުތައް ލިބިވަޑައިގެން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން ފަހަރެއްގަ އަޅުގަނޑުމެން އާއިލީ މެމްބަރަކާ ދޭތެރޭގަ، ނުވަތަ އަވަށްޓެރިޔަކާ ދޭތެރޭގަ، ނުވަތަ މި އެފަދަ ކޮންމެސް މީހަކާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހުމެއް، ރުޅިވެރިކަމެއް، އެގޮތަށް ބައިބައި އުޅޭ ކަމުގަ ވަނީ ނަމަ، އޭގެ ސަބަބުން ހަމަ ހިތަށް ލިބޭނީ ހިތްހަމަ ނުޖެހުންތައް، ހިތްނުތަނަވަސްކަން ލިބޭނެ. އެކަމް އޭގެ ބަދަލުގަ މާފުކޮށް، އެކަން ރަނގަޅު ކުރުމަށްޓަކާ ކުރިޔާލާ ވާހަކަ ދައްކާ، އެކަން ޞުލްޙަ ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ މީހާ، އެއީ ހަގީގަތުގަ ހެޔޮ މީހަކީ. އެއީ ހަގީގަތުގަ ރަނގަޅު މީހަކީ. އެހެންމަ ބަދަލު ހިފުމާ ނުވަތަ މިކަންކަމަކީ އަހަރުމެންގެ އުސޫލެއް ނޫން، އަޅުގަނޑުމެން ގޮތެއް ނޫން މީކީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ރިވެތި އަޚްލާޤީ ސިފަ ލިބިފާވާ، ސިފަ ލިބިގެންވާ ބައެއްކަމުގަ ލެއްވެވުން. އަޅުގަނޑުމެންނަކީ މާފު ކުރާ އަދި މާފު ކުރުމަށް ލޯބި ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވެވުން. އަދި އަޅުގަނޑުމެންގެ މެދުގަ ހުންނަ މިފަދަ ކަންކަން އިޞްލާޙު ކޮށްދެއްވަވާ، އަޅުގަނޑުމެންނަކީ ހެޔޮ ރަނގަޅު ބައެއް ގޮތުގަ ލައްވަވާށި. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.